네, 마태복음 5절에서 13절까지 봅니다. Del versículo 5 al 13. Mateo 10, del 5 al 13. A estos dos envió Jesús y les dio instrucciones, diciendo: Por camino de gentiles no vayáis, en ciudad de Samaria no entréis, sino ir antes a las ovejas perdidas de la casa de Israel. Y yo le predicad diciendo: El reino de los cielos se ha acercado. Sanad enfermos, limpiad leprosos, resucitad muertos, echad fuera demonios, de gracia recibiste y date gracia. No os probáis de oro, ni plata, ni cobre vuestros cintos. Ni de alforja para el camino, ni de dos túnicas, ni de calzado, ni de bordón, porque el obrero es digno de su alimento. Amén. Amén. 지금 40분까지 마쳐야 돼요. Tenemos que estar terminando a las 40. 이동해서 식사를 해야 되고. Porque hay que movernos para la comida. 오후에 집회가 있습니다. Y tenemos una conferencia. 그래서 50분 안에 모든 걸 설명을 해보겠습니다. Por eso vamos a explicar todo esto en 50 minutos. 자, 세계 복음화가 기준이어야 됩니다. Es que la evangelización mundial no es simplemente un estándar. 그 부분이 아니라 세계 복음화가 기준일 때 이 메시지가 필요합니다. Este mensaje es necesario para cuando nuestro estándar es la evangelización del mundo y no simplemente un avivamiento de la iglesia. 교회 부흥이라고 할 땐 굳이 성경의 복음, 성경의 전도 필요하지 않습니다. Para hacer crecer una iglesia no necesitamos el evangelio de la Biblia o el evangelismo de la Biblia. 성경의 전도 아니어도 엘살바도르 큰 교회 있습니다. Porque sin el evangelio de la Biblia han surgido grandes iglesias en El Salvador. 전 세계에 성경의 전도 아니어도 큰 교회들 많이 있습니다. En todo el mundo las han surgido sin el evangelio de la Biblia. 그러나 절대 세계 복음을 할 수 없습니다. Pero no van a poder hacer la evangelización del mundo así. 세계 복음은 성경의 복음이어야 되고 성경의 전도이어야 됩니다. Para la evangelización del mundo debe ser con el evangelio de la Biblia y con el evangelismo de la Biblia. 한국의 뛰어난 전도 방법들이 굉장히 많습니다. Hay muchas formas de evangelismo destacantes en Corea. 전 세계 유행하는 전도가 한국에 다 와 있습니다. Y hay muchas formas famosas de evangelismo de todo el mundo en Corea. 그래서 교회들이 큰 교회들이 많습니다. Y por eso hay muchas iglesias grandes en Corea. 10만 명, 20만 명 모이는 교회들이 꽤 있습니다. Hay muchísimas en donde se reúnen 10.000, 20.000. 서울에 가면 그런 교회들이 꽤 있어요. En Seúl las hay muchas. 성경의 복음이 아니고 성경의 전도가 아닙니다. Pero no es con el evangelio de la Biblia ni con el evangelismo de la Biblia. 그 전도 방법으로 미국을 살릴 수 없고요. Con esas formas no se puede salvar a Estados Unidos. 엘살바도르의 뛰어난 전도가 미국을 살릴 수 없습니다. Y una forma destacante de El Salvador tampoco va a poder salvar a Estados Unidos. 어느 나라든지 다 살릴 수 있는 하나님의 방법이어야 됩니다. Tiene que ser con la forma de Dios que puede salvar a todos los países. 아까 목사님께서 말씀하셨습니다. El pastor legal con lo dijo antes. 성경의 전도와 성경적 전도와 성경의 전도는 다르다고 말씀하셨습니다. Un evangelismo bíblico y un evangelismo de la Biblia es diferente. 전 세계 모든 전도는 성경에서 모티브를 얻었습니다. Todo el evangelismo bíblico en todo el mundo pues ha agarrado 분명한 사실입니다. 그러나 성경의 전도는 아닙니다. 그래, 자기 나라 살릴 수 있을지 몰라지만 전 세계를 살릴 수 없습니다. 여러분들이 성경의 복음이 뭐며 성경의 전도가 뭔지 깊이 있게 보셔야 됩니다. 시간이 없어서 짧게 제가 두 가지를 크게 두 가지를 이야기하려고 합니다. 물론 시간이 되는 대로. Y bueno, a lo que nos alcanza el tiempo. 앞 시간에는 성경의 전도의 두 가지. Entonces explicaron las dos cosas del evangelismo en la Biblia. 조금 이후에는 그 예들을 한번 들어보겠습니다. Y vamos a hablar acerca de este evangelismo en la Biblia y vamos a dar unos ejemplos. 제가 25년 전에 이 복음을 받았습니다. Hace 25 años yo recibí este evangelio. 거짓말 조금 보태가지고 신혼여행 빼놓고 지금까지 말씀 운동을 했습니다. Y exagerando un poquito, pues fuera de mi luna de miel, yo hice el movimiento de la palabra todos los días después de recibir el evangelio. 뭐 경험이라면 한 20년은 경험이 있고요. Entonces tengo como 20 años de experiencia. 물론 다른 사람에 비해서 그렇게 뭐 많은 경험은 아닙니다. Claro, no es tanta experiencia en comparación a otros. 혹시 도움이 될까 싶으면 몇 가지를 준비했습니다. Pero he preparado ciertas cosas por si es de ayuda. 단 시간이 되는 대로. Hey, 자, 시작해 보겠습니다. 예수님께서 마태복음 10장, 누가복음 10장, 마태복음 13장에 성경의 전도에 대한 이야기를 하셨습니다. 물론 여러분들이 좀 이걸 설명 듣는다고 이해할 수 있지 몰라도 성경의 복음이 계시되듯이 성경의 전도가 그렇게 계시되어야 이해된 겁니다. 여러분 중에 이걸 알아들을 수 있는 사람이 있을 것 같아서 설명을 합니다. 자, 예수님께서 뭐라고 전도를 가르쳤냐? Jesús, ¿cómo enseñó a evangelizar? 어떤 동네를 갔습니다. 그러니까 어떻게 전도했냐? 천국이 가까웠다고 외쳐라.
어떨 때는 인사도 하지 마라 그랬어요. 무난도 하지 말고 천국이 가까웠다 외쳐라. 그리고는 모든 집집마다 문을 두드린 겁니다. 살롬. 인사를 한 거죠. 이게 다예요. 예수님 가르친 전도가 핵심이 이게 두 개 다, 이게 답니다. 외치고, 두들겨서 인사하고, 여기서 키가 뭐냐면, 평안을 받을 자가 있다는 거예요. 외치는 게 키가 아닙니다. 두들기는 게 키가 아니라, 이 평안을 받을 자가 있다는 거예요. 합당한 자, 평안을 받을 자, 예비된 자가 있다는 거죠. 이게 예수님이 가르친 전도의 키입니다. 전도를 꼬시는 게 아닙니다. 유혹하는 게 아니에요. 하나님이 준비한 사람이 있어요. 분명히 기억을 해보셨을 겁니다. 물건을 파는데도 제가 물건을 설명합니다. 막 엄청 잘 설명했어요. 아무리 설명해도 안 삽니다, 물건을. 아무도 안 사. 그 어떤 사람에게 그냥 이야기를 한 거예요. 설명을 많이 한 게 아니라 그냥 이런 게 있다고. 그리고 자세히 보더니 사는 거예요. 차이가 뭐죠? 설명을 너무 잘했는데 안 사. 하루 종일 100명에게 설명을 했는데 안 사는 거예요. 집에 돌아오는 길에 한 사람이 있길래 그냥 보여주고 필요하지 않냐고. 근데 산다는 거예요. 장사도 그래요. 장사도 그렇다니까. 분명히 전도는 내가 또 스킬을 잘하면 되는 게 아닙니다. 내가 말을 잘하고 스킬이 좋으면 전도가 되는 게 아니라 하나님이 준비한 사람이 있어요. 그게 키입니다. 왜 지금까지 안 됐냐? 그런 일이 없어요. 그래서 안 되는 사람에게만 계속 하는 겁니다. 노력을 위해서 열매가 없게 되어 있습니다. 자, 예수님이 말씀하고 있는 키를 이해하셔야 됩니다. 합당한 자가 있다는 거예요. 엘살바도르에 합당한 자가 있고 이 산살바도르에 합당한 자가 있다는 거예요. 그 설명을 조금 더 잘한 게 마태복음 13장입니다. 이건 전도에 대한 내용입니다. 가시떨기, 길가 이런 데가 있어요. 이건 사람의 마음이라고 그랬어요. 누가 열매를 냈죠? 옥토가 열매였습니다. 여기서 키가 뭐죠? 옥토가 있다는 거예요. 옥토에 떨어지면 30배, 60배, 100배 열매 맺어요. 가시떨기, 길가 안 되는 거예요. 지금까지는 전도를 어떻게 했죠? 가시떨기를 옥토로 만들려고 했어요. 길가를 옥토로 만들려고 하고 돌짜밭으로 옥토로 만드는 거예요. 이게 교회 전도입니다. 개우 한 사람을 교회에 데려왔어요. 이 사람을 옥토로 만들기 위해서 많은 노력을 합니다. 길가요, 가시떨기요. 근데 옥토로 만들려고 모든 힘을 쏟은 거예요. 상처만 남았어요. 그래서 목회 30년 하고 나면 상처만 남아요. 가시떨기를 옥토로 만드는 것이 아니라 처음부터 옥토가 있어요. 잠깐만, 어떻게 찾죠? 씨를 뿌려봐야 돼요. 자, 이 씨가 뭡니까? 성경의 복음이요. 세계전도 문제가 왔는데 전도는 복음을 전하는 겁니다. 근데 전도의 행위만 남고 복음은 빠져버렸어요. 그래서 사람의 능력으로만 하는 거예요. 능력 있는 목사님께 성도들이 모일 수밖에 없어요. 모이는 그 성도들이 진짜 성도냐? 90%
90%는 가시떡입니다. 사람들을 볼 때는 교회인데 하나님 보실 때는 아닌 거예요. 목사가 죽거나 porque cuando muere el pastor, 문제가 생기면 다 쪼개져 버립니다. 교회가 아니기 때문이요. 반석을 세운 교회는 무너지지 않습니다. No 예수 그리스도가 반석이고 예수를 그리스도는 믿음이 반석이고 이거는 개인이 된 교회도 안 무너지게 되어 있어요. Si sobre, no 성도 개인이 왜 무너지죠? Pero 교회가 왜 무너지죠? 반석이 아니었어 그랬다. 정확히 말하면 예수 그리스도를 안 믿어요. 그래서 상처받고 나가는 거예요. 나갈 때 많은 이야기를 합니다. 다 틀린 말입니다. 정말로 예수 그리스도를 믿으면 이거밖에 답이 없다는 걸 알면 목사의 생활 그리게 돼 있어요. 진짜 복음 전하는 교회 생활 그리게 돼 있다. 나가는 사람을 잡아가고 하지 말고 옥도를 찾아서 갖다 놓으면 일평생 주를 위해 살고 주를 위해 살 수밖에 없게 있습니다. 이해되시죠? 가시떡이로 옥토를 만드는 게 아니라니까. 그렇죠. 옥토가 있어요. 옥토는 반드시 30배, 60배, 100배 제가 이제 말씀드렸습니다. 가시떨기로 옥토로 만들라니까 힘이 되는 거예요. 처음부터 옥토가 따로 있습니다. 그걸 찾는 게 전도고 그걸 예수님 표현대로 하면 합당한 자 평안을 받을 자 또 나머지 마태복음 13장에 많은 예들이 있죠. 그 예들은 누룩 이게 전도입니다. 누룩은 눈에 보이기 힘든 작은 거예요. 작은 일을 했더니 전체에 영향을 줬죠. 그 밥에다가 누룩을 넣어놨더니 작은 일을 했더니 부풀었어요. 이해되죠? 작은데 전체에 영향을 줬어요. 아무것도 아닌데 이게 옥토요. 전체를 다 살려버린다니까. 이런 자가 있다니까요. 또 뭔 비가 있냐면 겨자씨 잘못하면 날아가 버려요. 조그만해. 이게 겨자씨라. 나중에 시간 전에 큰 나무가 됐죠. 많은 새들이 깃든다 그랬어요. 교회 안에 표시도 안 나는 중요한 옥토가 하나 있어. 시간 지나니까 큰 나무가 된 거예요. 교회 전체에 영향을 주는 누룩 겨자씨 진주 장수도 마찬가지입니다. 막 진주를 찾아다닙니다. 아무거나 사는 게 아니요. 얻을 때 1년 동안 나 하나도 못 사. 5년 동안 하나도 못 건졌어요. 그 뒤에 한 달에 딱 건지는 날 일평생 누울 게 나오는 거예요. 제대로 된 진주 하나를 딱 찾는 날 천년의 응답이 나온다. 이해되시죠? 진주 장사 안 해보셨잖아요. 이해 안 되겠지만 생각을 해보세요. 전 세계를 다니는 진주 장사가 있습니다. 아무거나 사는 게 아니라니까요. 1년이 걸렸다고 아무거나 사는 게 아닙니다. 10년을 돌아다니면서 진짜로 찾는 거예요. 딱 찾아지는 날 인생이 바뀌고 다 바뀌는 거예요. 100년의 응답이 온다니까. 예수님의 설명 뭔 말인지 알겠습니까? 아무거나 하는 게 아니라 진주 장사 겨자씨 누룩 다 같은 말이에요. 감추어진 보화 마찬가지인 거죠. 이스라엘은 전쟁이 많은 땅입니다. 전쟁 나가는데 엄청난 집에 보화가 있어요. 이걸 누구한테 맡기죠? 맡길 데가 없어요. 자기 밭에다 묻어놓은 거예요. 근데 못 돌아오고 죽었어요.
다른 사람이 밭을 갈다가 이 otra persona está trabajando en ese campo. 이걸 본 거예요. 이 se encuentra con esa persona. 그래서 어떻게 하죠? 이게 살짝 묻어 놓고 entonces lo entierra. 밭 주인에게 가는 거죠. 이 va al dueño del campo. 이 사라고 팔아고 가는 거죠. entonces le dice véndeme tu campo. 두 배를 줄 테니까. te voy a dar dos veces lo que pagaste por ese campo. 세 배 줄게. o tres veces. 다섯 배 줄게. o cinco veces. 그래서 산 거예요. y compra el campo. 사고는 가슴은 캐낸 거죠. 이 compra el campo y va y busca el tesoro. 딱 캐낸 이게 몇 배입니까? y entonces cuando busca el tesoro cuánto vale? 이게 천 배예요. vale mil veces. 이 됩니까? 복음이 그렇고 전도가 그렇다는 거예요. 아무리 고생해도 안 됩니다. 알긴 하면 바로 끝이라는 거예요. 예수님 설명하고 있는 키를 보셔야 돼요. 아무것도 아닌데 계좌씨 전체를 살린다니까. 하나님 준비해 놓으셨다는 거예요. 거물 비유. Y la palabra de las redes. 우리는 고기 잡으러 가면 nosotros vamos a pescar. 무림대로 잡습니다 그냥. Entonces solo pescamos y lo que se venga en el suelo lo pescamos. 진짜 여러분 그렇지 않습니다. Pero los verdaderos pescadores no son así. 잡고자 하는 고기가 정해져 있어요. Ellos ya tienen un pez que ya está asumido. 내가 참치 잡으러 갔어. Entonces digamos que fuimos a pescar atún. 그럼 꽁치가 걸리면 어찌 되죠? Y entonces qué pasa cuando viene un barco? 버립니다 이렇게. Lo tiramos. 우리는 지금 전도를 어떻게 하죠? 얼마도 다 그냥 그 정도 거죠. 무조건 교회 오라 그러고 무조건 다 하는 거예요. 근데 예수님 그렇게 설명 안 했다니까요. 거물 비유 성경의 법을 통해서 진짜 계시는 자 여러분들 한 사람 한 사람 갖다 놓는 거예요. Persona así se trae. 이 자리에 계시는 자는 천 명 있다 칩시다. Digamos que hay mil aquí que no tienen la revelación. 이 천 명 갖고 뭐 할 겁니까? Y con esos mil que va a hacer usted. 근데 이 얘기가 계시는 자 다섯 명이 있어요. Pero qué pasa si hay cinco sentados que tienen la revelación. 이러면 천 명이 더 부러울지 모르지만. Entonces quizás ustedes quieran a los mil. 가치를 알면. Pero si conocemos. 천 명하고 다섯 명은 안 바꿉니다. Entonces no cambiamos esos cinco por esos mil. 계시는 다섯 명. Porque a esos cinco con la revelación. 그래서 지금 건물 할 때는 무슨 눈이 필요하죠? Por eso cuando uno echa la red, ¿qué necesita? 눈이 필요한 거예요. 보는 눈이 필요한 거죠. 똑같이 대화하지만 지도자는 눈이 있어야 돼요. 옥토구나. 아직 기다려야 되겠구나. 오래 기다려줘야 되겠구나. 이 눈이 필요한 거예요. 예수님이 가르친 전도의 첫 번째 합당한 자 예비된 자 옥토 있다는 거예요. 자 예수님이 사마리아 여자를 만났습니다. 문제 많은 여자 남편이 여섯 명째 어떻게 생각합니까? 2000년 전에 남편이 여섯 명이었어요. 2000년 전에 보통 여자가 아닙니다. 근데 이 여자 예수님을 만났어요. 2000년에 예수가 그냥 예수인 줄 알았어. 근데 2000년에 예수가 그리스도를 알은 거예요. 물동이를 버려두고 동네에 뛰어들어갑니다. 동네 전체를 다 살렸죠. 지금까지 이 여자는 손가락질 받는 여자예요. 여러 가지 이유로 한마는 여자예요. 아무도 여자 취급하지 않는 그런 분위기입니다. 근데 옥토였어요. 이 사람이 예수를 그리스도로 딱 보는 순간 모든 걸 버리고 동네 뛰어들어갑니다. 인간관계가 많이 문제가 있고 경제에 많은 문제가 있어요. 근데 아무 상관이 없는 거예요. 모든 일이 끝났거든. 그래서 어떤 결과가 나왔죠? 동네 전체를 다 살렸다니까요. 옥토요. 잘 보셔야 됩니다. 이름들이 잘해주는 사람이 옥토가 아니라니까. 손가락질 받는 여자였다니까요. 아무도 사람치급 안 했다니까. 근데 그 사람이 옥토였어요. 여자 하나 예수님 살리니까 사마리아 그 동네 다 살려버렸어요. 옥토였다니까. 자 그러면 현실적으로 좀 어떻게 하면 되냐? 어렵지 않습니다. 자 전도지를 가지고 전도한다고 생각합시다. 전도지를 들고 어디 전도 현장을 나갔어요. 우리 어떻게 전도하냐면 어쨌든 복음을 전하려고 합니다. 왜 인생에 문제가 있는지 아냐면서 당신 예수 믿어야 된다며
근데 어떻게 해야 되죠? 합당한 자를 찾아야 돼요. 복음 전하는 건 그 다음입니다. 전달지 않다고 줘보라고 이렇게. 대부분 다 버립니다. 받지 않는다니까. 합당한 자 아니요. 예비된 자가 아닙니다. 신경 쓸 게 없어요. 나는 합당한 자를 찾으러 왔지. 이 사람하고 좀 말장난하러 온 게 아니요. 근데 계속 주고 있는 중에 보는 사람이 있어요. 어떤 사람은 있더니 울어요. 말이 됩니까? 딱 있더니 울더라니까요. 왜 그랬을까요? 네, 하나님이 준비한 사람이다. 그 사람이 복음을 전했어요. 100% 영접할 뿐만 아니라 계속 말씀 듣고 교회가 됐죠. 전도지 한 장이면 확인할 수 있다니까. 자, 전도지가 없어요. 현장에 나갔습니다. 복음 전하려고 하지만 합당한 사람을 찾아요. 말 한마디씩만 던져보세요. 하나님 만나는 길인데 안 들어보시겠어요? 사단에서 해방되는 길인데 안 들어보시겠어요? 운명이 바뀌는 길인데 안 들어보시겠어요? 당신의 인생 바뀔 수 있는 길인데 안 들어보시겠어요? 또 한마디 툭툭툭 던져보라고 이렇게. 다 제대로 안 듣습니다. 근데 합당한 자는 듣는다니까요. 혹시 찬양 정도 해보셨습니까? 찬양을 하면서 이제 찬양을 합니다, 이렇게. 다 지나갑니다. 지나가다가 쳐다보는 사람이 있다니까요. 우리가 찬양 정도 하고 있는데, 어떤 사람은 쳐다보고 있고, 어떤 사람은 돈을 꺼내 이렇게 내놓더라고요. 우리가 이제 돈을 들은 게 아닌데 돈을 내놓은 사람도 있다고. 근데 자세히 찬양하면서 찬양만 하지 말고 보라고요. 찬양이 목적이 아닙니다. 찬양을 그냥 썼어요. 누가 합당한 자인지를 보려고 하는 거예요. 찬양을 이렇게 하니까 다 지나갑니다. 근데 자 구석에서 안 가고 계속 보고 있는 거예요. 그 고개를 숙였다가 떴다가 자꾸 이렇게. 그러면 그럼 찬양하는 사람 중에서 이게 메시지 할 수 있는 사람이 가는 거죠. 그럼 이렇게 물어보면 100%입니다. 제 친구가 도서관에 전도를 갔어요. 도서관은 이게 말하면 안 되잖아요. 다 공부하고 있습니다. 그럼 어떻게 전도합니까? 바로 쫓겨납니다. 이 친구는 어떻게 했냐? 전도지를 들고 간 거예요. 사람들이 앉아서 공부하고 있잖아요. 그 앞에 책에다 이렇게 올려놓은 거예요. 쳐다보고 그냥 이렇게 없애버리죠. 그걸 하나씩 갖다 놓은 거예요. 그래도 친구가 막 공부하다 보는 거예요. 어떻게 해야 되죠? 데리고 나간 거예요. 복음을 전했지. 그 사람이 믿은 자. 복음 전하러 왔는데 합당한 자 찾아야 복음을 전할 거 아닙니까? 합당하지 않은 사람이 아무리 시간을 투자해본들 안 되게 돼 있다니까요. 여러분들 방법을 잘 생각해보세요. 첫 번째 합당한 자 찾는 거예요. 자, 두 번째 찾았으면 뭐 해야 되냐는 거죠. 이게 우리는 말씀 운동이라는 단어를 썼어요. 여러분들이 따로 써도 됩니다. 예수님이 제자를 내보내기 이렇게 말씀하셨어요. 찾았으면 그 집이 유해라. 올리지 마라. 이게 무슨 말이죠? 이게 무슨 말입니까? 자, 골로새서를 보겠습니다. 성경 구절 골로새서. 4장을 봅니다. 4장 3절. Capítulo 4, versículo 3. Orando también al mismo tiempo por vosotros para que el Señor nos abra puerta para la palabra a fin de dar a conocer el misterio de Cristo por el cual también estoy preso. 이게 전도의 문이 있다 그랬어요. Hay puerta para la palabra. 전도의 문이 있다 그랬어요. Puerta para la palabra. 하나님이 합당한 자가 있다는 거죠. Es el digno de Dios. 자, 이 사람 합당한 자를 찾았어. Y se encontró alguien. 전도의 문을 찾았어. Encontraron la puerta para la palabra. 어떻게 해야 되죠? 그리스도의 문을 계속
이렇게 전달하는 겁니다. A fin de dar a conocer el misterio de Cristo, le sigo compartiendo el misterio. 이게 말씀 운동입니다. Ese es el movimiento de la palabra. 자, 이 사람이 합당한 자요. Digamos, este es un digno. 복음을 받았는데. Recibió el evangelio. 나도 해야 됩니까? Y lo dejo ahí. 이 사람이 계속 그리스도의 비밀을 말해요. No, constantemente yo le esclarezco el misterio de Cristo. 성경의 복음을 계속 설명하는 거예요. Predico, 자, 이 사람은 제가 현장에서 합당한 자를 찾았어. 시간을 정하고 장소를 정했어. Entonces, 이제 말씀 운동을 합니다. Este 이 사람이 은혜를 받는 거 제대로. 계시가 된 거예요. 조금 지나니까 사람을 데려왔어요. Y pasa el tiempo y traigo. 자, 이때는 일가 해야 됩니까? 이가 해야 됩니까? Entonces, los conflicto, 일반 성경 공부는 어떻게 해야 되는 거예요? Los estudios bíblicos se quedan en ese conflicto. 말씀 운동 그런 게 아닙니다. Pero el movimiento de la palabra no es eso. 똑같이 예수가 그리스도로 전하니까. Porque yo comparto con cada creyente que Jesús es el Cristo. 이 사람은 구원받고. Y entonces él es salvo. 이 사람은 깊어져요. Y él profundiza más. 조금 지나면 또 새 사람을 데려왔어. Y trae una nueva persona. Después, 또 성령의 복음을 전하는 거예요. Y otra vez yo comparto lo que es el evangelio de la Biblia. 이 사람은 구원받고. Y esta persona es salvo. 이 사람은 깊어지고. Y esta persona profundiza. 이 사람은 확립돼요. Y esta persona es salvo. 시간 지나면 저 사람을 또 데려왔어. Y pasa tiempo y viene la otra hermana. 성경 복음을 전하니까 이 사람 구원받고 깊어지고 확립되고 전도 가면 답이 나와요. 전도 안 가르쳐도 된다니까요. 거기서 다 버리고 있다니까요. 그게 이게 초대교회 방법이에요. 초대교회는 함부로 복음 못 전할 수 있는 시대였습니다. 어떻게 전했겠습니까? 제대로 합당한 자를 찾았어. 제대로 답을 내고 그러니까 다 보이지 않게 계속 퍼지는 겁니다. 그리스도의 복음을 계속 전달하니까 다 살아날 수밖에 없죠. 살아난 상태에서 교회로 들어온다. 이 교회 떠나겠냐고요. 완전히 살아난 상태에서 교회로 들어온다. 자, 예를 들어보겠습니다. 초대교회 베드로의 설교로 3,000명이 들어왔습니다. 어떻게 들어왔을까요? 그 3,000명을 어떻게 들어왔냐고요? 베드로 설교로 주일 설교로 하나로 계속 성장했을까요? 인간은 그렇게 되지 않습니다. 설교는 설교고 es que la predica, la predica. 그 설교의 메시지는 개인에게 예, 딱 맞게 전달해 줘야 돼요. Pero es que hay que compartir este mensaje apropiado para cada quien. 그럴 때 살아난다니까. Entonces la gente cobra vida. 마가다나 빠인 120명이 모였습니다. Había 120 de la porcentual de Marcos. 이 120명이 30기의 말씀 운동을 한 거예요. Y entonces esos 120 que habrá pasado se habrán distribuido en 30 movimientos de la palabra. 3,000명을 다 커버한 겁니다. Y entonces ellos cubrían a estos 30. 그래서 성전에 있든지 집에 있든지. Por eso ya sea en el templo o por las casas. 이런 눈을 잘 한번 보세요. 집 이야기가 많이 나옵니다. 전혀 이해할 수 없는 집 이야기가 사도행전 2장 42절에 사도의 가르침을 받아 서로 교제하며 떡을 뗐다 그랬어요. 단순히 이야기하고 이게 애찬했다는 이야기인가요? 사도를 통해서 받은 메시지를 통해서 말씀 운동을 한 거예요. De los apóstoles era la palabra que ellos recibieron de los apóstoles y hacían el movimiento de la palabra con ellos. Y todos los días compartían con las casas. En el templo daban el culto. Y en las casas lo hacían el movimiento de la palabra. Y entonces nosotros vemos que en el capítulo 6 que la palabra se expandía. ¿Qué significa que la palabra se expandía? Y en toda Jerusalén había un movimiento de la palabra allá. 지금 쿠바의 말씀 운동이 한 만 개 가까이 깔렸답니다. 구하의 9,224 movimientos de la palabra hasta el último informe que 난리가 났어요. Es un gran número. 예수가 그래서 복음을 안 들은 사람이 없을 만큼 난리가 난 거예요, 지금. Es hasta el punto donde toda la gente ha escuchado que Jesús es el Cristo. 말씀이 왕성하여. Y entonces esta palabra se expandió. 초대교회 예루살렘 전역에 말씀이 쫙 깔려버린 거예요. En el Cristo primitivo en Jerusalén se cubrió todo. 사장님 부장이 아나니아의 집. 사장님 10장 시몬의 집. 사장님 16장 루디아의 집. 10장의 기부인의 집, 헬라인의 집, 야손의 집. 사장님 18장의 브리스 부부의 집. 골로새서 사장님 눈바와 그 여자의 집. 초대교회는 곳곳마다 집 이야기가 나오고.
la iglesia primitiva prevalecía lo que eran las cajas. 예수님도 합당한 자 찾으면 그 집에 머물라 그랬고. Y entonces también Jesús dijo si encuentra un digno more en su casa. 보금받이 있는 바울이 루디아를 만났습니다. Con Pablo que tenía el evangelio se encuentra con una Lidia. 이 루디아가 복음을 받고 전도를 시작하고. Y Lidia recibe el evangelio y empieza a evangelizar. 시간제가 교회를 지역을 살렸고 세계 복음화했습니다. Y qué pasa con su casa se vuelve una iglesia salvada su región y hace la evangelización del mundo. 바울이 어디에 있죠? Y entonces Pablo qué es lo que hizo? 루디아의 집. Él mudó en la casa de Lidia. 집에 가서 뭐 했단 말입니까? Y en la casa de Lidia, ¿qué hizo? 이 사람이 지금 이게 가부의 집이 되어서 뭐 했단 말입니까? Y entonces, sí, entró en la casa de una persona casada, pero ¿qué hizo? 이게 말씀 운동이요. Él hizo el movimiento a la casa. 예수가 그리스도랑 복음을 계속 루디아에 떠온 거예요. Constantemente, cuando el evangelio que Jesús es el Cristo, él le afianzó. 루디아가 살 수밖에 없고. Y entonces, ¿qué pasa? Ella cobró vida. 주위가 살 수밖에 없고. Sus alrededores cobraron vida. 교회가 되고 세계 복음을 가는 거예요. Y eso abrió una iglesia y ocurrió la evangelización del mundo allí. 이 바울이 야손을 만난 거예요. 야손에게 계속 그리스도의 복음을 전하니까 야손이 살고 주위가 살고 교회가 되었습니다. 지역 살려내고 세계 복음을 했습니다. 이 교회가 데살로니가 교회예요. 똑같은 몸으로 브리스가 복음을 만났죠. 이 브리스가 복음 중심을 완전히 살아난 교회가 고린도 교회고 세계 복음에 많은 영향을 줬어요. 잘 보세요. 바울이 움직이고 있습니다. 반드시 사람 이름이 나오고 합당한 자 이름이 나오고 집 이름이 나오고 나중에 교회가 나옵니다. 이걸 잘 보셔야 돼요. 이 해보셔야 돼요. 이 부분입니다. 합당한 자 찾는 작업을 해야 되고 찾아서는 말씀 운동을 통하여 완전히 살려버려야 되고 그러면 교회를 세우지 않아도 충분히 교회 역할하는 개인이 되도록 그래서 지역을 살려내는 거예요. 제가 또 무대 말씀 운동을 했습니다. 한 사람하고 했어요. 시간이 좀 지나니까 서너 명 모이고요. 몇 개월 지내니까 열몇 명이 모여요. 알고 봤더니 이 여자분들만 모였는데 여자분들 남편이 전부 다 교수요. 제가 있던 지역에 가장 뛰어난 게 대학교의 교수요. 이 여자들은 교수 부인들인 거예요. 그래서 대학 안으로 제가 파고 들어가서 교수들하고 말씀 운동을 하고 교수들 소개해 준 제자들하고 말씀 운동을 하고 이 여자들이 소개해 준 자녀들하고 말씀 운동을 하고 자 말씀도 하나 가지고 수식이 말씀 운동이 생겨버렸어요. 저는 그냥 여자 한 명하고 말씀 운동을 시작했습니다. 나중에 남편 교수들하고 말씀 운동을 했고 교수들이 소개해 준 제자들에게 말씀 운동을 했고 제자들이 해준 사람도 어떤 말씀 운동을 했고 여자들의 그 자녀들하고 말씀 운동을 했고 그 자녀들의 친구들하고 말씀 운동을 한 거예요. 하나 말씀 운동을 통해서 수십의 말씀 운동이 열렸습니다. 이게 초대교회 말씀 운동입니다. 초대교회 지역을 장악한 말씀 운동이래. 자, 지역이 이제 밤들이 어둡겠죠. 이거 불을 하나 켰습니다. 그래도 어둡죠. Pero aún así con una luz no se ilumina nada. 두 개, 세 개, 네 개, 다섯 개. Pero qué pasa si hay dos luces, tres luces, cuatro luces, cinco luces. 호텔 가는 길이 한 100개 세웠다 생각해보세요. Y entonces el camino al hotel hay 100 luces. 가까운데, 호텔 가까운데. Y aunque el hotel está cerca. 여기 불을 한 100개를 켜운 거예요. Pero nosotros ponemos 100 luces. 그럼 환해지는 거죠. Y entonces todo está iluminado. 엘살바도르 흑암이 언제 무너지냐. Cuando caen las tinieblas en el Salvador. 이 말씀을 쫙 깔아뿌리는 거예요. Cuando nosotros expandimos el movimiento de la palabra y cada movimiento de la palabra se levanta. 흑암이 역사 못하도록 완전히 쫙 깔아뿌리는 거예요. 그게 방법이라니까. 지역을 장악하는 방법. 자, 우리 팀의 한 팀이 지금 파키스탄에 가 있습니다. 노방전도 할 수 있을까요? 외침전도 할 수 있을까요? 어떻게 해야 돼요? 초대교회 말씀 운동으로. 한 사람 만났는데, 이 한 사람한테 계속 파고 들어가는 거예요. 그럼
표면적으로 아무도 표시가 안 나. Y externamente, superficialmente, no parece que está ocurriendo nada. 이면적으로 다 살리내는 거죠. Pero internamente se está salvando todo. 이스라엘 로마 속국 때 있었습니다. Israel estaba con yugo romano. 장군들은 전부 파티 가고. Y todos los generales estaban de fiesta. 이스라엘 사람들 그게 전부 가정부로 와 있었어요. Y todos los israelitas ellos estaban como siervos de esos romanos. 노예로 와 있었죠. Estaban como esclavos. 이 사람들은 뭐 했다고 생각합니까? Y qué hicieron esos esclavos. 그 장군들의 자녀들에게 말씀을 드리는 거예요. Compartían esta palabra con los hijos de esos generales. AD 300년 만에 완전히 뒤집어버린 거예요. Y entonces en 300 años había cambiado. 남편들 로마는 이스라엘 장악했는지 모르지만. Porque Roma pensó que tenía Israel conquistada. 실제 이스라엘 자녀들을 누가 장악했냐면. Pero realmente los hijos de Israel, ¿quiénes tenían ellos? AD 300년에 완전히 말씀대로 장악했던 거예요. En el año 300 verdaderamente ya se había conquistado el movimiento de la palabra en esa región. 그래서 콘스탄틴이 고민할 수밖에 없었던 거예요. Por eso era hasta el punto en donde Constantino tuvo que reconocer a los cristianos. 이게 초대교회가 지역을 장악하고 세계를 장악했던 방법이에요. Así es como la iglesia primitiva conquistaba una región o todo el mundo. 두 가지 이야기했습니다. 합당한 자 있다. 옥토 있다는 거예요. 이게 예수님 가르친 전도 첫 번째. 두 번째 찾았으면 말씀 운동을 들어가요. 자, 14분이 남았습니다. 저 14분 남았는데. 아, 할 이야기가 좀 있지만 그 다 정리하고 여러분들 적용할 수 있는 몇 가지를 제가 이야기해 볼게요. 자, 일단 목사님들은 우리가 지금 저희들 한국 팀이 하는 걸 한번 보세요. 한 나라에 들어갑니다. 일주일 동안 사역을 합니다. 제자 한 명을 찾죠. 그렇게 찾은 제자들이 와 있지 않습니까? 많은 노력을 통해서 한 명 딱 찾았어요. 딱 한 명. 그러니까 한 명이 한 명인가요? 10만 명이 못하는 일이라고 있고요. 감히 말합니다. 100만 명이 목사가 하지 못하는 일을 저분들이 지금 하고 있거든요. 절대로 한 명이 한 명이 아닙니다. Es que una persona no es una persona. 한 명이 만 명의 역할을 하고요. Una persona es mil. 왜 그러니 목표요. Una persona es diez mil porque 우리가 많은 시간을 돈을 들여 딱 한 명 찾았습니다. Y entonces invertimos y damos todo el tiempo y buscamos a uno. 자, 우리는 저분들을 찾았죠? Y entonces nosotros los buscamos a ellos. 저분들 고향 돌아와서 뭐 했죠? Y ellos al regresar a su tierra, ¿qué hicieron? 주위에 돌아다니면서 우리와 똑같은 일을 했어요. Entonces ellos hicieron lo mismo que nosotros en sus propias regiones. 주 안에, 예. 찾았죠. En sus provincias, en sus estados, buscaron a la gente. 저분들 위에 찾아진 그 제자들은 y entonces los discípulos de ellos 이제 도시로 들어가서 찾고 entonces la gente encontrará desde ellos ellos van a la ciudad. 그 밑에 제자들은 어쩌죠? Y entonces la gente que busca a alguien en la ciudad es esas personas que hacen. 그 동안에 제자를 찾고 entonces ellos buscan dentro de los barrios, dentro de las ciudades. 우리는 나라에서 한 사람을 찾았는데 nosotros encontramos a uno en un país. 이 사람은 주위 제자를 찾고 y estos buscan en cada departamento, cada o cada estado. 이 주위 제자는 도시의 제자를 찾고 y los que fueron encontrados en los departamentos entonces van a todas 이 도시는 또 한 동의 제자를 찾고 그렇게 해서 모든 나라를 다 장악해 가는 거예요. 이게 표면적입니다. 똑같습니다. 여러분들 그렇게 하시면 되고요. 목사님들이 제일 잘할 수 있는 부분이 이 부분입니다. 자, 그러면서 구체적으로 여러분들이 지금 적용할 수 있는 걸 좀 말씀드려 볼게요. 일단 제일 쉬운 게 기능 가지고 전도하는 것들이죠. 성경에 복음이 있으니까 가능합니다. 예를 들어서 미용이라든가 의료라든가 자기 기능을 가지고 전도하는 겁니다. 전 세계에 다 하고 있죠. 그러나 그들에게는 복음이 없기 때문에 실패하지만 복음 가진 기능인들이 있으면 많은 문을 열 수 있습니다. 자, 또 다른 방법을 이야기 드리면 어떤 목적을 두고 하는 전도도 있어요. 그냥 막 하는 것이 아니라 한국에서 했던 걸 예를 들어 볼게요. 한 도시를 딱 정해놓고 며칠 동안에는
똑같은 지금을 지금만 다 찾아가는 거예요. Durante unos días entonces se va a buscar en esa ciudad a los que tengan el mismo trabajo. 그 지역의 모든 약국을 다 갔어요. Entonces por ejemplo vamos a una región y visitamos todas las farmacias. 그 다음 주는 그 지역의 모든 부동산을 갔어요. Y la otra semana a todas las oficinas de bienes raíces de esta ciudad. 그 다음 주는 모든 공구상가를 가고. Y la otra ciudad a todos los otros trabajos, por ejemplo. 그 다음 주 모든 학교를 다 갔습니다. La otra semana a todas las escuelas. 이해되죠? 자, 이게 이 지역이 있습니다. 여러 종류가 있을 거 아닙니까? 지금 여러 가지 있을 거 아닙니까? 그걸 목적을 가지고 하나씩을 다 들어가 봤어요. 우 가는 게 아니라 이번 주는 이 지역의 모든 병원을 다 갔고 다음 주는 모든 약국을 다 가고 다음 주는 모든 상가를 다 가고 그 다음 주는 모든 학원을 다 가고 그래서 한 지역에 차근차근 초토화시켰어요. 안에 있는 모든 합당한 사람을 다 찾아내는 거예요. 이런 방법도 있어요. 그 목적을 두고 하는 거죠. 그러면 이제 치료자가 머리를 가지고 생각을 해야 돼요. 전쟁을 한다고 생각해 보세요. 내가 장군이요. 제 지역을 장악해야 돼요. 그럼 적군이 무슨 무기 있는지 봐야 되겠고 우리가 가진 무기가 뭔지를 봐야 되겠고 언제 가면 좋은지 봐야 되겠죠. 이런 생각을 가지고 전투를 하겠죠. 전투도 마찬가지입니다. 하는 게 아니라 딱 계획을 가지고 차근차근 다 하는 거예요. 그래갖고 몇 개월 하니까 한 지역에 안 만난 사람이 없을 만큼 다 만났어요. 가면 얼굴 다 알아요. 차근차근 다 들어갔거든요. 다 믿지 않습니다. 그러나 시간표 된 사람은 다 만날 수 있어요. 자, 대학을 들어갔습니다. 최초는 교수들만 다 만났어요. 둘째 주는 직원들을 다 만나고 셋째 주는 조교들을 다 만나고 또 넷째 주는 자기들 무슨 그런 모임들 있잖아요. 뭐라고 방들 있잖아요. 싹 다 만났어요. 그다음에 화학과 y entonces después vamos a por ejemplo a los de la química 이렇게 가르쳤더니 y entonces se enseñó así 초등학교 6학년짜리 하나가 y entonces qué es lo que pasó un estudiante de sexto año de primaria 한국에서 있었던 일입니다. algo que ocurrió realmente fue 초등학교 6학년짜리 하나가 este de sexto año de primaria 자기 나름대로 젠더를 계획했어요. él entonces empezó a planear su edad mismo 이번 주는 1학년 1반 y entonces él dijo ah entonces esta semana yo voy a este grado 내일은 1학년 2반 1학년 3반 그 6학년 다 돌았다니까 이 한 놈이 자기 학교 안에 아이를 다 만났다니까 그러면서 선생님에게 기가 막히죠. 생각을 해보면 답이 나옵니다. 성경의 복음을 가지고 있고 성경의 전도의 키를 제가 두 개 말씀을 드렸습니다. 이 답이 딱 나오면 그 다음부터 정확히 가는 거예요. 이러면 이해하기 쉽게 많은 예들을 들고 싶은데 6분 남았거든. 자, 하나 더 해볼게요. 자, 목적을 두고 하는 거 말고 어떤 일단 목적이지만 하나님의 교회를 찾아가는 전도도 있어요. 하나님의 교회를 찾아가는 전도예요. 자, 예를 들어 보겠습니다. 어떤 지역에 제가 담당을 했어요. 그래서 제 밑에 좀 이렇게 전도할 수 있는 사람이 한 20, 30명 붙었습니다. 네 지역을 나눴어요. 예, 오전에 다 보낸 겁니다. 점심 먹을 때 다 들어왔어요. 이야기를 들어봤습니다. 근데 이상하게 두 지역에서는 전혀 반응이 안 와요.
Nadie reaccionó. 말 아예 듣질 안 해. La gente no quería escuchar. 근데 두 지혜였으면 반응이 나와요. Pero hay dos regiones donde sí reaccionaba la gente. 오후에 가감하게 앞에 반응 없는 다 없애버리고. Y entonces, ¿qué pasa? Entonces, ya en la tarde, ¿qué pasa? No, entonces ya no vamos a las dos regiones que no reaccionan. 이 30명을 반응 있는 지역으로 다 오후에 투입했어요. Y todos nos vamos a la región que sí reaccionó. 그럼 또 이상한 반응이 나왔는데 두 지역 중에 한 지역에만 계속 영접운동이 일어나요. 그 다음날 오전에 반응 안 나온 데 없애버리고 반응 넣은 데다 아예 집중 투입을 했어요. 그 특징이 있어요. 첫날부터 자꾸 어떤 한 그 한 어떤 그 그룹만 자꾸 영접을 하는 거예요. Y entonces hay un cierto grupo que solo cuando va este grupo la gente acepta. 그러니까 이 사람 저 사람 초등학생 중학생 어른들 이렇게 영접하는 게 아니라. Entonces no es por ejemplo que acepten los niños y los adultos y los trabajadores, no todos. 어떤 그룹만 자꾸 영접을 해요. Que hay una parte específica, un grupo específico que realmente es receptivo. 이게 무슨 사인이지? ¿Cuál será esta señal? 그러니까 하나님 저희를 찾아가는 거예요. Y entonces buscar este mensaje. 무조건 영접을 영접시키는 게 아니라. Es que no simplemente de predicar. 하나님의 계획이 있다니까요. 지역을 장악하는데 하나님의 계획이라는 게 있어요. 그래서 담임 목사님 불렀습니다. 설명을 했더니 이유가 있었던 거예요. 이 지역을 두고 그 분야를 두고 오랫동안 기도했고 교회가 그 전문적으로 복음 전하기 위해서 예, 준비된 사람들이 교회에 있었어요. Y había personas preparadas en esa iglesia para compartir el evangelio a ciertas profesiones. 오후에 당장 담임 목사님과 그 팀들을 불러서 예배를 드렸습니다. Y entonces de inmediato nosotros dimos el culto con ese equipo y con ese pastor. 아예 교회를 세웠어요. Y entonces se levantó una iglesia. 하나님 뭘 원하시냐면 어떤 분야에 집중적으로 복음 전하기를 원하신 계획이 있었던 거예요. Es que Dios en ese momento tenía el plan de compartir el evangelio a través de un grupo específico a través de una profesión. 한 교회가 그걸 기도하고 있었고 y una iglesia ya estaba orando por eso. 시간표가 딱 맞은 거예요. Y ya había llegado el tiempo de Dios para eso. 그 승리를 드리고 y entonces se fundó esta iglesia. 이 담당자들이 얼마나 우는지요. Y los encargados empezaban a derramar. 하나님 계획이 맞으니까 y porque eso es el plan de Dios. 예, 그 팀들은 아예 전문적인 그 정도만 합니다. 혹시 이해가 잘 안 될 수 있으니까 하나 더 예를 들어볼게요. 어떤 지역을 갔습니다. 오전에 제가 사람을 내보냈습니다. 그 이제 돌아왔어요. 근데 왜 애들만 영접을 해요? 뭐 그런 것도 했어요. 그래서 또 내보내, 또 다시 내보냈습니다. 근데 또 애들만 영접을 합니다. 두 번째 본 게 있어요. 영접이 문제가 아니라 애들이 공부를 더 하고 싶다는 거예요. 어떤 영접하고 집에 가잖아요. 애들이 공부를 하고 싶다는 거예요. 성경 공부를 하고 싶다는 거예요. 다 그렇게 나온 거예요. 그게 뭔 뜻이지? 하나님 뭘 원하시지? 그래서 제가 주위를 돌아봤어요. 옥상으로 와서 주위를 쫙 돌아봤어요. 대도시가 아니요. 작은 도시인데 학교가 몇 개 있고 근데 교회가 없는 거예요. 그 아이들이 복음을 듣고는 더 듣고 싶어 하는 거지. 두째는 오전에 또 다시 보내봤습니다. 똑같은 반응이에요. 그래서 내가 빨리 눈치를 딱 챘습니다. 마지막 점들 때 어떻게 했냐. 복음 전하지 마라. 복음 전할 수 있는 사람이 준비되어 있고, sino que hay personas preparadas para compartir el evangelio. 아이들은 말씀대로 하고 싶어요. Y los niños ya quieren hacer el movimiento. 뭐 했냐? Y qué es lo que se hizo. 장소를 찾아라. Busque un lugar. 하나님 장소 준비했다. Dios ha preparado. 이게 하나님 계획이다. Eso es el plan de Dios. 너무 자신이 있었어요. Y entonces yo tenía la certeza de que. 근데 아이들이 성경 볼 수 있는 장소는 뭐 있겠나? Y entonces que en qué lugar los niños pueden saber más de la Biblia. 술집은 안 돼요. Y claro, no podía ser un bar. 슈퍼도 안 돼. No podía ser un mercado. 자, 나이 보니까 학원들이 몇 개 있어요. Y entonces nos fijamos si había una academia. 아이들이 가르치는 학원도 있고. Academias que enseñan a los niños. 뭐, 태권도 학교도 가르치는 학원이 있어요. Había también lugares donde enseñaban artes marciales y todo. 열 몇 명
그러니까 같이 전도하는 사람들에게 두 명씩 짝을 지어가지고 자, 학원하고 체육원을 다 돌아라. 딴 거 미리 볼 거 없다. 아이들이 성경 구할 거다. 당신 도와줄 수 있냐? 저게 뭐가 확신이 생겼냐면, 있다는 거야. 이 하나님의 교회는 말씀도 하는 거다. 장소가 없어요. 차에서 할 수 없다니까요. 한국에서 차에서 하면 큰일 납니다. 예, 납치라든지 문제가 생길까 싶어서 무조건 신고 들어갑니다. 부모가 아닌데 함부로 차에 태우는 거 절대 큰일 납니다. 그래서 내가 지시한 거예요. 하루를 다 뒤져라. 여러분 증명하고 이제 갔습니다. 가서 인사 딱 하고 나 목사다. 여기 성령으로 해야 되겠다. 당신 도와주겠냐? 실패해요. 아, 오케이. 그 몇 군데 갔어요, 이렇게. 다섯 번째인가 어떤 태권도 학원을 갔어요. 그러니까 가기 전에, 아이들 공부할 수 있는 시간을 정해보니까. 학교 마치고 2시에서 3시에만 된대요. 더 빨리도 안 되고 더 늦어도 안 돼요. 딱 2시에서 3시에서만 애들이 된대요. 그래서 학원을 들어갔습니다. 내 목사다. 왜냐 지금 아이들을 그 성령 구할 수 있는 장소가 필요한데 당신 도와주겠냐? 이 양반 잘 보는 거예요. 다시 설명해 보라는 거예요. 여기서 성령 구를 하고 싶다. 당신 도와주겠냐? 근데 하겠다는 거예요. 그럼 나 보고 몇 시에 할 거냐 묻더라고. 아, 개월 안 돼. 근데 바로 찔렀죠. 딱 2시, 3시 되죠. 그리고 어떻게 하겠냐는 거예요. 청소 다 해놓고 어디 볼일 갔다가 아이들이 수업 받으러 오는 때가 딱 3시요. 3시면 안 돼. 딱 2시에서 3시 돼. 제가 왜 확신할게요? 장소 있다 확신했고 만약에 장소만 온다면 2시에 3시일 수밖에 없다. 그래 태권도 간다 하겠다고 할 때 2시 3시 되죠? 딱 묻었다니까 선 눈 올려드라니까 내가 도사냐고 묻더라고. 도사 아니고 목사라고. 그래서 아이들 데리고 학원으로 오고 말씀도 할 수 있는 조사를 데려다 딱 소개시켜주고 딱 세팅해서 넣어줬죠. 교회를 찾아가는 거라니까요. 자, 다 돌아왔습니다, 이제. 어떤 증인이 오더라고. 얼마 학원 가셨죠? 이게 묻더라고. 그렇다고. 이 청년도 제시 시대로 다니는 중에 그 학원을 간 거예요. 아, 우리는 이렇게 어떤 사람이고 성공도 해야 되는데 근데 간절히 바로 말한 거예요. 키 작은 목사가 왔다 갔다. 제가 안 갔어도 그건 대기돼 있어요. 전도가 뭐냐? 하나님이 교회를 찾아가는 거라니까요. 이런 얘기들이 많습니다. 죄송합니다. 4분이 지났습니다. 끝내볼게요. 자, 보세요. 자, 이렇게 하는 것도 있어요. 자, 영접 운동을 합니다. 영접 운동 하는 중에 합당한 자를 찾았어요. 이 합당한 자하고 말씀 운동을 하고
사람들이 모이기 시작하죠. 이 합당한 자가 영접 운동을 또 해요. 그리고 똑같은 걸 만들고 이 계속 확산되는 거예요. 나는 영접 운동을 통해서 한 명을 찾았는데 그 말씀 운동을 시작했는데 이 합당한 자 내가 하는 걸 자세히 몇 개월 동안 보더니 본인이 시간 내서 영접 운동을 하고 합당한 자를 찾고 그래서 말씀 운동을 하는 거예요. 그럼 여기서 합당한 자가 이 사람을 자세히 보고 있더니 또 따라서 영접 운동을 자기가 하는 거예요. 합당한 자를 찾아서 또 말씀 운동을 하고 계속 확산됐어요. 저는 딱 한 사람 찾았다니까. 그 지역이 수십 개 쫙 깔리는 거예요. 반대로 할 수 있습니다. 영접 운동을 통해서 제자로 말씀 운동 확산되는 것도 있지만 처음부터 계획을 딱 갖고 들어간 거예요. 이 지역에 말씀 운동 20개가 필요하다. 그래서 영접으로 들어간 게 아니라 제자부터 딱 찾은 거예요. 영접 한 번도 안 시키고 제자를 찾은 거예요. 찾았어요. 이 제자를 통해서 말씀 운동을 하고 말씀 운동 사람도 영접 운동을 시키고 그리고 지금 20개 말씀 운동을 딱 장악한 거예요. 이렇게 저렇게 많은 영향을 할 수 있어요. 여러분 눈을 잘 한번 떠보세요. 교회 부흥이 아닙니다. 그렇다면 이거 필요하지 않습니다. 근시한 생각을 버려야 돼요. 중요한 키는 뭐냐면 어제 말씀드린 나만의 전도를 찾게 해주는 거예요. 함께 하는 전도가 있고 내가 할 수 있는 전도가 있어요. 이건 지도자가 보고 도와줘야 됩니다. 교회에서 함께 할 수 있는 전도가 있고 이 사람 기능과 이 사람 달란트에 맞게 이 사람만 할 수 있는 전도가 있다. 그래야 전도가 폭발합니다. 좋아하는 건 계속 생각하게 돼 있어요. 잘하는 건 발전하게 돼 있어요. 자기가 힘들어하는 전도가 있다. 그렇죠. 힘들어하는 전도가 있어요. 자기에게 안 맞는 게 있다. 근데 자기에게 맞는 전도가 있어요. 그걸 딱 찾으면 이는 안 되어도 계속 발전합니다. 그럴 수밖에 없죠. 결국 이 사람 살리는 답은 뭐냐면 메시지입니다. 어쨌든 메시지가 전달되는 거예요. 더 이상 하는 건 무리일 것 같습니다. 어쨌든 여러분들 녹화를 했으니까 한번 잘 들으시고 여러분들의 개인과 교회에 맞게 잘하면 활용해 보시고 실제로 지역과 민족 살리는 일이 시작됐으면 좋겠습니다. 주님 감사합니다. 세계복음화할 수 있게 하여 주옵소서. 예수 그리스도 이름을 기도드렸습니다. 아멘. 아멘.